I am repeating once again, the news item has erred in understanding the core concept of the analysis of the committee, which contains the strengths and constraints of Visakhapatnam city and recommended that for a triggering development process in backward North Coastal region by using establishing one of the capital functions as an effective instrument for Visakhapatnam metro region, that is northernmost part of Visakhapatnam city. I am repeating, northernmost part of Visakhapatnam city, not by the side of the sea coast. The development constraints of Visakhapatnam city, which are analyzed by the committee, have not precluded the committee to recommend to locate secretariat in Visakhapatnam city, and the committee specifically recommended to locate the same at the northernmost part of Visakhapatnam metropolitan region. The committee further stated that the location of secretariat in VMR, besides boosting the growth of the surrounding districts, it will also support the summer monsoon session of the Legislative Assembly at VMR, Visakhapatnam metropolitan region. While analyzing strengths of Visakhapatnam, also strengths of Zone 1, the committee has stated that the state has only one metropolitan region in the whole state of Andhra Pradesh, the VMR, and is located in the region Zone 1 and has a huge potential to trigger development. It is a major regional center and serious contender for locating certain key capital functions, that is secretariat, the key investment potential. The key investment potential is petroleum chemicals and petrochemicals investment region, and the Vizag-Chennai industrial corridor, Bhavanapadu port, and Bhogapuram greenfield airport will be the strength of the region and the Visakhapatnam seat for locating key capital functions. Hence, the committee has only analyzed the development constraints in regard to the major coastal cities of including Vijayawada, Visakhapatnam and Machilipatnam. We shall not be viewed that the committee has not recommended Visakhapatnam for locating one of the key functions of the capital. It has recommended specifically to locate it in the northernmost part of the Visakhapatnam metropolitan region, far from the coast as possible. So fine, let's let me, I have given this this rejoinder to the news that has come in the newspapers. Yes, one by one you ask. కొన్ని కన్స్ట్రెయిన్స్ ఉన్నాయి అనేటువంటి మాట రిపోర్ట్లో ఒకటే కాదు, విశాఖపట్నం ఒకటే కాదు, విశాఖపట్నం పెద్ద పెద్ద సిటీస్లో ఉన్నాయి, మచిలీపట్నం, విజయవాడ, అన్నీ కూడా మేము అనలైజ్ చేయడం జరిగింది. అక్కడ ఉన్నటువంటి వాతావరణ పరిస్థితులు, అంతేకాకుండా సీస్మిక్ జోన్లో ఉన్నటువంటి ప్రాంతం కూడా స్టడీ చేయడం జరిగింది. ఎక్స్పర్ట్స్ అందరూ కూడా పిలిచి, ఇందులో ఉన్నటువంటి ఎక్స్పర్ట్స్ అందరూ కూడా అండి డిఫరెంట్ పార్ట్స్ ఆఫ్ ది కంట్రీ నుంచి వచ్చినటువంటి వాళ్ళు. అన్ఫార్చునేట్లీగా ఆ రిపోర్ట్ కూడా కొంతమంది ఏం చేశారంటే తగలెట్టారు. అది బాధాకరమైనటువంటి విషయం ఐమ్ టెల్లింగ్. ఎందుకంటే అక్కడ ఉన్నటువంటి ఎక్స్పర్ట్స్ అందరూ కూడాను ఢిల్లీ నుంచి వచ్చినటువంటి వాళ్ళు, అహ్మదాబాద్ నుంచి వచ్చినటువంటి వాళ్ళు, బెంగళూరు నుంచి వచ్చినటువంటి వాళ్ళు, అదేవిధంగా మెడ్రాస్ నుంచి వచ్చినటువంటి వాళ్ళు, హైదరాబాద్ నుంచి వచ్చినటువంటి ఎక్స్పర్ట్స్ అందరూ కూడాను ఒక 40-50 సంవత్సరాల అనుభవం ఉన్నటువంటి వాళ్ళు. వాళ్ళు వచ్చి రాసినటువంటి రిపోర్టు అది తీసుకొచ్చి గవర్నమెంట్ ఇవ్వడం జరిగింది. అది సుమారు దగ్గర 3-4 నెలల పాటు స్టడీ చేసి ఇక్కడ ఉన్నటువంటి ఈ లైబ్రరీలో ఉన్నటువంటి డేటా కూడా స్టడీ చేయడం జరిగింది. ఇక్కడ ఉన్నటువంటి అందరూ మెంబర్స్ అందరూ కూడా వచ్చి, హైదరాబాద్ మనకి హెడ్ క్వార్టర్స్ ఇది కాబట్టి ఇక్కడ కూడా స్టడీ చేయడం జరిగింది. అది చేసి ఒక చక్కని రిపోర్ట్, అంటే రీజనల్ ఇన్బ్యాలెన్సెస్ని సరిదిద్దడం కోసం రాష్ట్రంలో డీసెంట్రలైజ్డ్ అడ్మినిస్ట్రేషన్, డీసెంట్రలైజ్డ్ ప్లానింగ్, డీసెంట్రలైజ్డ్ ఇంప్లిమెంటేషన్ ఆఫ్ ది డెవలప్మెంట్ ఆఫ్ ది హోల్ స్టేట్ అని మేము ఇది స్థూలంగా రిపోర్ట్ ఇవ్వడం జరిగింది. గవర్నమెంట్ దాన్ని ఆమోదించడం, దానికి ఏమో మరి అసెంబ్లీలో కూడా పెట్టడం జరిగింది. అలా కాదండి, వైజాగ్ అనే కాదు, బెజవాడ అని కాదు, మచిలీపట్నం ప్రతి చోట కూడా ఉన్నటువంటి కన్స్ట్రెయిన్స్ ఏమిటి అనేటువంటిది విషయం చెప్తారు. ఇవి తీసుకోండి, దట్ ఈస్ ఫర్ ప్లానింగ్ పర్పస్, దట్ ఈస్ ఫర్ ది ప్లాన్. ప్లానర్స్ చేసేటువంటి వాళ్ళు ఈ విధమైనటువంటి సమస్యలు వచ్చే అవకాశం ఉంది, అవి రాకుండా చూసుకోండి అని చెప్పేసి మేము చెప్పడం జరిగింది. వైజాగ్ ఎగ్జాక్ట్గా సెంటర్ కోర్ క్యాపిటల్ సముద్రపూటం కాకుండా కొంచెం దూరంగా వెళ్ళి పెట్టుకోండి అని చెప్పేసి చాలా స్పష్టమైనటువంటి రికమెండేషన్ మేము ఇవ్వడం జరిగింది.
No, not correct. That is what exactly I am telling you. What I said was, it is not in the center part, samudra pakkana kaakunda koncham dooranga pettukondi northern part of the Visakhapatnam town metropolitan authority area undi. Metropolitan authority ante and border lo untundamma. విజయనగరానికి విశాఖపట్నానికి మధ్యలో 30-40 kilometers ఉంటుంది. ఆ ఏరియాలో మెయిన్ బిల్డింగ్స్ కట్టుకోండి అని చెప్పేసి నేను రికమెండేషన్ చేయడం జరిగింది. ఉంటుందండి తుఫాన్లు, మన కోస్టల్ ఏరియా అన్ని జిల్లాలో ఉంటుంది. తుఫాన్ లేకపోవడం వల్ల ఉంటుంది. తుఫాన్ వచ్చినప్పుడు ఆటంకం ఉంటే ఎలా తీసేస్తారు? హైదరాబాద్ కూడా వస్తుంది తుఫాన్, దానికి ఉంది. అమ్మా ఒత్తిడి పెరుగుతుంది అనేది, ఎక్కువ మంది వచ్చినప్పుడు ఒత్తిడి పెరుగుతుంది, ఎందుకు? అవునండి, తీర ప్రాంతం కోత గురవుతుందండి. అది ఎవడు ఇప్పుడు వద్దనేది కాదు కదా, నేను కొత్తగా కనిపెట్టింది కాదు కదా. తీర ప్రాంతం గురవుతుంది, తీర ప్రాంతం గురవుతుందండి. ఉంటుంది, అది ఎవడు తగ్గిస్తాడా? నేను తగ్గిస్తానా, నువ్వు తగ్గిస్తావా? రైట్, అవును, నేను కాదన్న, అది రాశారు కదా, మేము ఉన్నదే మీరు రాశారు. రైట్, విశాఖపట్నం కోస్ట్లో ఉన్నటువంటి కాదమ్మా, అరే అక్కడ పెట్టమని చెప్పలేదే, దానికి కొంచెం దూరంగా 40-50 kilometers దూరంగా తీసుకెళ్ళి పెట్టమని చెప్పేసి చెప్తాం. అందుకని అక్కడ పొల్యూషన్ ఉన్నటువంటి ఏరియాలోనూ తర్వాత సైలెంట్ వాటర్ ఉన్న ఏరియాలో పెట్టమని చెప్పలేదు. అది మూల ప్రాంతం, తక్కువ ప్రాంతం కాదండి. ఇప్పుడు ఉన్నటువంటి దట్ ఇస్ ది బిగ్గెస్ట్ కాస్మోపాలిటన్ సిటీ అవైలబుల్ ఫర్ విత్ ఆల్ ది ఇన్ఫ్రాస్ట్రక్చర్ సూటబుల్ ఫర్ లొకేటింగ్ ఏ క్యాపిటల్ ఫంక్షన్స్ ఆఫ్ ది స్టేట్. 800 kilometers కాదు, మీకు తెలియదు. నేను శ్రీకాకుళంలో పనిచేశాను, కర్నూలులో కూడా పనిచేశాను, దగ్గర చూస్తే 1500 kilometers ఉంది ఉందండి. యాక్చువల్లీ దానికి సెంట్రల్గా మేమే సజెస్ట్ చేసింది ఏంటంటే, 4 regional officers సజెస్ట్ చేసాం, 4 regional commissioners, 4 regional commissioners విత్ ఫుల్ పవర్స్ దే షుడ్ బి గివెన్ ఫర్ ఇంప్లిమెంటేషన్ ఆఫ్ హోల్ ప్రోగ్రామ్స్ అండ్ పాలసీస్ ఆఫ్ ది గవర్నమెంట్. ఓకే, అందులో విశాఖపట్నం జోన్ 1 కన్సిస్టింగ్ ఆఫ్ శ్రీకాకుళం, విశాఖపట్నం అండ్ విజయనగరం 1 జోన్. నెక్స్ట్ జోన్ దట్ ఈజ్ నార్త్ కోస్టల్, సెకండ్ కోస్టల్ డిస్ట్రిక్ట్, సెంట్రల్ కోస్టల్ ఈజ్ ఈస్ట్ గోదావరి, వెస్ట్ గోదావరి, కృష్ణా వేర్ ది సెంట్రల్ పాయింట్ ఎట్ ఎలూర్. థర్డ్ సౌత్ కోస్టల్ విజయపట్నం, గుంటూరు, నెల్లూరు అండ్ ప్రకాశం, ఇట్ సెంట్రల్ పాయింట్ ప్రకాశం. అండ్ ఆల్సో ఇది రాయలసీమకి, ఈ 4 జిల్లాలకు సంబంధించింది సెంట్రల్ పాయింట్ ఇస్ కడప. కడప ఇది ఒరిజినల్ డిస్ట్రిక్ట్ వన్స్ అపాన్ ఏ టైం, మీ అందరికీ తెలుసో లేదో. మూడు జిల్లాలు ఉండేవి మనకి మొత్తం మీద, విశాఖపట్నం, మచిలీపట్నం, విశాఖపట్నం అండ్ కడప. ఈ ప్రాంతాల్లో ఉండేటువంటి ఒరిజినల్గా ఉన్నటువంటి క్యాపిటల్స్ని తీసుకుని వాటిని సెంట్రల్ పాయింట్గా పెడితే బాగుంటుందనే ఉద్దేశంతో మేము సైట్ చేయడం జరిగింది. గవర్నమెంట్ ఆల్సో హ్యావ్ యాక్సెప్టెడ్.